맞춰볼게요. 이 장작 패갖고 여기다 넣은 다음에 이 위에다 삼겹살 올려놓는 거죠. 들이든 어리든 간에 불 피우고 장난치는 것을 좋아해요. 저 좋아해요. 나무로 불 피는 거 좋아하지만 저는 여자랑 불 피는 거 좋아해요. 원래 가마솥 체험 프로그램 어떻게 하냐면 네. 주위에 흐트러져 있는 나뭇가지 있죠. 손가락 굵기만한 나 나뭇가지를 보면 엄청 많아요. 조금씩 주워와서 그냥 불 지피고 장난치면서 노는 거예요. 아. 그런데 오늘은 갑자기 비가 와갖고 비가 이렇게 와가지고 김 반장님께서 오늘 힘 좀 쓰셔야 강원도 모 지역에서 도끼질을 좀 해본 적이 있어요. 걸려갖고 네. 이렇게 골프 치듯이 하면 안 된다고 이렇게 딱 들어갖고 이렇게 딱. 사무장님은요 어떤? 저는 아직 초보자라서 다리를 약간 벌려서 가운데 잡고 머리 위로 똑바로 올려서 그냥 때립니다. 그냥 한 번도 안 해봐요. 오! 오! 괜찮네. 예, 이렇게 하는 겁니다. 아이고, 네네. 본인도 만족해. 우리 김 반장님. 잘하는 거 뭐야? 잘하는 게 없어. 도끼질 빼고 다 잘해! 오! 이 나무가 원래 스폰지 나무라서 네. 잘 쪼개져요. 장작 피는 동안 우리 쌀 씻어 좀 할까요? 아, 그럴까요? 저희 갔다 올게요. 다 쪼개놔야 돼요. 네. 야, 김 반장님. 네, 다 미쳤어요. 되셨나요? 옛날 나무꾼들이 이거 나무 어떻게 했단 말이야, 이거. 제 힘이 그러게. 상사였네. 제가 한번 해봐도 될까요? 예. 네. 어떻게 할게요? 이게 내가 밑에 그 해놓은 게 있어갖고 해놓은 게 있어갖고 오빠 옷 타겠다, 옷. 불 너무 가까워. 상처를 치료해줘 사람 어디 없나 가만히 놔두다가 끊임없이 덧나 사랑도 사람도 너무나도 겁나 혼자인 게 무서워 난 잊혀질까 두려워 상처를 치료해줘 사람 어디 없나 가만히 놔두다가 끊임없이 덧나 사랑도 사람도 너무나도 겁나 혼자인 게 무서워 난 잊혀질까 가슴